చలికాలం వచ్చింది జలుబును తెచ్చింది డ్రాప్సులు వేయండి నిప్లైజర్లు పెట్టండి. మీ పరిస్థితి కూడా ఇంతేనా? చూడండి ఎలా చేస్తుందో. నీహా వదిలిపెట్టా. సో నేను చెప్పొచ్చేది ఏంటంటే చలికాలం వచ్చేసింది కదా, పిల్లలతో చాలా అంటే చాలా జాగ్రత్తగా ఉండండి. ఈ వెదర్కి పిల్లలకి కోల్డ్, కాఫ్, ఫీవర్ అనేది విభత్సంగా ఉంటుంది. అండ్ మా నేహ తల్లికి కూడా 2 days నుంచి బాగా కోల్డ్. సో టానిక్స్, నెబులైజర్ అన్నీ యూస్ చేస్తున్నాను. చిన్నపిల్లల తల్లులందరూ జాగ్రత్తగా చూసుకోండి మీ పిల్లల్ని. వాళ్ళని వెచ్చగా ఉండడానికి ట్రై చేయండి.